إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދެއްކީ ތައުބާޔާ ބެހޭގޮތުން. ތައުބާޔާ ބެހޭގޮތުން ދެ ފިލާވަޅެއް އަޅުގަނޑުމެން ވާނީ ކިޔާދީފަ. އަދި އެންމެ ފަހުން އަޅުގަނޑުމެން ހުއްޓާލީ ތައުބާގެ ދަރަޖަތަކާ ބެހޭގޮތުން. އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދެއްކީ ތައުބާގެ ތެރެއިން މީހުންގެ ހައްގުތަކާ ބެހޭ ގޮތުން، މީހުންގެ ހައްގަކަށް އަރާގެންފާ ކަމުގަވާނަމަ އެ ހާލަތުގަ އޭނާ ތައުބާވާނެ ގޮތާ ބެހޭ ގޮތުން. އަދި އޭގެ ތެރެއިން އަދާކުރެވެން ނެތް ހައްގެއް ކަމުގަ ވާނަމަ އެ ހާލަތުގަ ނުވަތަ އެ ހައްގެއްގެ ވާހަކަ މީހެއް ގާތަށް ބުނުމުގެ ސަބަބުން މީހުންގެ މެދުގަ އަދާވަތްތެރިކަމާ ރުޅިވެރިކަން ފެތުރި، އާއިލާތައް ރޫޅި ދާ ބާވަތު ކަންތައްތައް ކަމުގަ ވާނަމަ އެ ހާލަތެއްގަ އަޅުގަނޑުމެން އެ ފާފައިން ތައުބާވުމަށްޓަކާ ނުވަތަ އެ ހައްގެއް އެ އަޅަކަށް އަނބުރާ ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކަންތައް ކުރަން ޖެހޭނެ ގޮތާ ބެހޭގޮތުން އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ. ލޮބެތި އިއްޒަތްތެރި އަޚުން، ޢިލްމުވެރިން ތައުބާގެ ދަރަޖަތަކެއް ވަނީ ބަޔާން ކުރައްވާފަ. އެއީ އެއް ދަރަޖައެއްގަ ނޫން ތައުބާވާ މީހުންގެ ޢަމަލުތައް ހުންނަނީ. އެކި މީހުން ތައުބާ ވަނީ އެކި ދަރަޖާގެ ތައުބާ. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ ދަރަޖާގެ ވާހަކަ ވެސް ބަޔާން ކުރައްވާފަވަނީ، هم درجات عند الله. ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެބައިމީހުން ވަނީ ތަފާތު ދަރަޖަތަކަށް. އޭގެ މާނަޔަކީ، އެކަލާނގެ ރުއްސާވޮޑިގެންވާ އަޅުންގެ ތެރޭގަ ވެސް ތަފާތު ދަރަޖާގެ އަހުލުވެރިން ﷲ ވަނީ ލައްވަވާފަ. އެއީ އިންސާނާ ދުނިޔޭގަ ޢަމަލުކުރާ ގޮތެއްގެ މައްޗަށް. އެ ދަރަޖަ އެއީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ވެސް އިންސާނާގެ ދަރަޖަ ހުންނާނެ ހިސާބު. هم درجات عند الله. ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެބައިމީހުން ވަނީ ދަރަޖަތަކެއްގައި. والله بصير بما يعملون. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ކުރާ ޢަމަލުތައް މޮޅަށް ބައްލަވާވޮޑިގެންވޭ. އެކަލާނގެ އެކަން މޮޅަށް ދެނެވޮޑިގެންވޭ. އެގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރާފަވޭ، ތައުބާގެ ދަރަޖަތަކު ތެރޭ އެންމެ ފުރަތަމަ ދަރަޖައަކީ އެއީ ޢާއްމު ދަރަޖައެއް. ޢާއްމުކޮށް މީސްތަކުން ވާ ތައުބާ. އެއީ ޙަރާން ކަންތައްތަކުން މީހާ ތައުބާވުން. އޭނާ ކުރަމުންދާ ޙަރާން ކަންތައްތަކުން، ފާފަތަކުން މީހާ ތައުބާވުން. އެއީ ޢާއްމުކޮށް މީހުން ވާ ތައުބާއެއް. އެއީ ޢާއްމު ދަރަޖައެއް. އެހެންނަމަވެސް ސުވާލަކީ އަޅުގަނޑުމެން ހިތްމައްޗަށް އަންނަ މީހާ ޙަރާން ކަންތައްތަކުން ތައުބާވުމަށްފަހުގަ ދެން އިތުރު އެއަށްވުރެ މަތީ ދަރަޖައެއް ތައުބާގަ ވޭ ހެއްޔޭ؟ އޭނާ ކުރާ ހުރިހާ ޙަރާން ކަންތަކުން އޭނާ ތައުބާވެއްޖެ. ދެން ކޮބާހޭ އެއަށްވުރެ ވަކި މަތީ ދަރަޖައަކީ ތައުބާ؟ ދެން އޮންނާނެ ހެއްޔޭ އޭނާ ތައުބާވާން އިތުރު ކަމެއް އޭނާ ޙަރާން ކަންތައްތަކުން ތައުބާވުމަށްފަހު؟ އެއީ ޙަރާން ކަންތައްތަކުން ތައުބާވުމުގެ ތެރޭގަ ހިމެނޭނެ އޭނާ ކޮށްފާވާ ޙަރާން ކަންތައްތަކުން ތައުބާވުމާއި، އަދި އޭނާ ދޫކޮށްފާވާ ވާޖިބުތަކުން ތައުބާވުން ވެސް. އެއީ ޙަރާން ކަމަކަށް އަރާގަތުމާ، ވާޖިބު ކަމެއް ދޫކުރުމާ މި ދެކަމަކީ ވެސް ހަމަ ޙަރާން ކަންތައް. އެހެންވެ ސުވާލަކީ، ދެން ކޮބާހޭ އެއަށްވުރެ މަތީ ދަރަޖައެއް ތައުބާގެ؟ ޢިލްމުވެރިން ބަޔާން ކުރާފަ އެއަށްވުރެ މަތީ ދަރަޖައެއް ވެސް. އެއީ ޚާއްޞަ ތައުބާއެއް. އެއީ ޢާއްމުކޮށް މީހުން ވާ ތައުބާއަށްވުރެ ޚާއްޞަ މީހުން އަދި ވާ ތައުބާއެއް. އެއީ އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާގެ ޙައްޤުތަކުގަ މި ފަރުވާކުޑަ ކުރެވެނީ، ވާޖިބުތައް ދޫކޮށް ޙަރާން ކަންތައްތަކަށް އަރާގަތުން އެ ފަރުވާކުޑަ ކުރުން. އެއިން އިންސާނާ ތައުބާވުން އެއީ ޢާއްމު ތައުބާއެއް. އެކަމް އޭގެ އިތުރުން އަޅުގަނޑުމެން ފަރުވާ އެބަ ކުޑަ ކުރޭ، މާތް ﷲ އަޅުގަނޑުމެންނަށް ވާޖިބު ދަރަޖާގަ ނޫނަސް، ކަންކަން ކުރަން އަންގަވާފަވާ ސުންނަތް ދަރަޖާ ކަންތައްތައް އަޅުގަނޑުމެން ދޫކޮށްލައި. އަދި މަކުރޫހު ދަރަޖާ ކަންތައްތަކަށް އަޅުގަނޑުމެން އެބަ އަރާގަނެ. ރަނގަޅު ސުންނަތް ކަންތައްތަކީ އަޅުގަނޑުމެން ކުރުން ވާޖިބުވާ ކަންތައްތަކެއް ނޫން. އަދި ސުންނަތް ކަމެއް އަޅުގަނޑުމެންނަށް ދޫވިޔަސް އެކަމަކުން ތައުބާވުން ވެސް އަޅުގަނޑުގެ މައްޗަކަށް ވާޖިބެއް ނުވޭ. އެހެން ނަމަވެސް، ޢާއްމު ތައުބާއަށްވުރެ ޚާއްޞަ މީހުންގެ، ﷲ އަށް މާ ބޮޑަށް ކުއްތަންވާން ބޭނުންވާ ޚާއްޞުންގެ ސިފައެއް އެއީ، އޭނާޔަށް ސުންނަތް ކަންތައްތައް ދޫކުރެވިފާ ވިޔަތީ އެކަމަށްވެސް އޭނާ ހިތާމަކޮށް، ﷲ ގެ މަގަށް އެނބުރި ރުޖޫޢަވެ، އެ ދޫކުރެވިފާވާ ސުންނަތްތައް އަލުން އަނބުރާ، އެ ސުންނަތްތަކުގަ ކުރިއަށް އޮތް ތަނުގަ އަލުން އަނބުރާ ދެމިހުރުމަށް އޭނާ ހިތުގަ ޢަޒުމު ކަނޑައެޅުން. މިސާލަކަށް، ރަވާތިބް ސުންނަތްތައް ވަރަށް މަތިވެރި ސަވާބުގެ މަޤާމް. މިސާލަކަށް، ވިތުރި އަޅުގަނޑުމެން ދޫކުރަނީ، ރަވާތިބް ސުންނަތްތައް ދޫކުރަނީ، ސުންނަތް ރޯދަ ހިފުން ދޫކުރަނީ، މި ހައްތާ ސަވާބުގެ މަގުތައް. އަޅުގަނޑުމެން އުމުރުން 20 އަހަރު، 30 އަހަރު، 40 އަހަރު، 50 އަހަރު، ވަރަށް ބައިވަރު ސަވާބެއް އަޅުގަނޑުމެން އަތުން ގެއްލިގެން މި ދަނީ އަޅުގަނޑުމެން އެކަންކަމާ ފަރުވާ ކުޑަކުރީތީ. އެ ވަކި ހިސާބުން ފެށިގެން އިންސާނާއަށް ވިސްނެނީ މިވެސް ހަމަ ފަރުވާ ކުޑަކަމެއް. މިވެސް ހަމަ ދެރަވެ، އެކަންކަމާ މެދު ދެރަވެ، އަލުން އެނބުރި ﷲ ގެ މަގަށް މިހާރަށްވުރެ ބޮޑަށް ރުޖޫޢަވެ، ސުންނަތް ކަންތައްތަކާ، ސުންނަތް ނަމާދުތަކާ، ސުންނަތް ރޯދަ އަދި އެނޫން ވެސް ކަންތައްތަކަށް އެނބުރި ރުޖޫޢަވެ، އެ ސުންނަތް ކަންތައްތައް ދޫކޮށްލެވުނީތީ އެކަމާވެސް ހިތާމަކޮށް ދަންނަވާ، ﷲ ގެ ޙަޟްރަތަށް ކުއްތަންވުމުގެ ދަރަޖައެއް އެއީ ޢާއްމު ދަރަޖައެއްވުރެ ޚާއްޞަ ބައެއްގެ ދަރަޖައެއް މިވެސް. މިވެސް ޙަރާން ކަންތައްތަކުން ތައުބާވުމުގެ އިތުރުން، މުސްތަޙައްބާތްތައް އޭނަ ދޫކޮށްލެވުނީތީ އެކަމާ ދެރަވެގެން އެނބުރި އަނެއްކާ ރުޖޫޢަވެ އަންނަ އައުން. އެހެންވީމަ އެއީ ޙަރާން ކަންތައް ދޫކޮށްލީމަވާ ޢާއްމު ތައުބާއެއްވުރެ، ޢާއްމުންގެ ތައުބާއެއްވުރެ މާ ޚާއްޞަ މީހުންގެ ތައުބާއެއް އެއީވެސް. މުސްތަޙައްބާތްތަކާ، ސުންނަތް ކަންތައްތަކާ އޭނަ ދުރުގަ އުޅެވުނީތީ، އެކަމުން އޭނަ ވާ ތައުބާއެއް. ވާޖިބު ނޫން ދަރަޖައެއް އެއީ. އޭނަ ފާފައެއް ނުވާނެ އެކަންކަމުން އޭނަ ތައުބާ ނުވިޔަސް. އެހެންނަމަވެސް، އެކަންކަމާ މެދު އޭނަ ދެރަވެ ހިތާމަކޮށް އަނެއްކާވެސް އެ ސުންނަތް ކަންތައްތަކާގެން އެނބުރި އައުން އެއީވެސް ތައުބާގެ ތެރޭގަ ހިމެނިދާނެ ބައެއް. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ހިތަށް އަރާފާނެ ދެން ވާޖިބު ކަންތައްތައް ދޫކޮށްލެވުނީތީ އޭނާ ތައުބާވެފަ، އެ ތައުބާވީމަ ﷲ ތަޢާލާ އޭނާގެ ފާފަތައް ފުއްސަވާފަ، އަދި އޭގެ އިތުރުން އޭނަ ކުރެވިފާ ފާފަތަކަށް އެއްވަރުގެ ހެޔޮ ދަރުމަޔާ ސަވާބު މިންވަރު ކޮށްދެއްވީމަ، އަދި އޭގެ އިތުރުން އޭނަ ސުންނަތް ކަންތައްތައް ދޫކޮށްލެވުނީތީ އަނެއްކާވެސް އޭނަ އިތުރަށް އެކަމާ ދެރަވެގެން ތައުބާވީމަ، ދެން ކޮން ދަރަޖައެއްތޯ ތައުބާގެ އޮންނާނީ؟ ދެން އިތުރު އެއްޗެއް އޭނަ ފާއިތުވެފަ އޮންނާނެތޯ؟ އޭނާގެ ޙަޔާތުގެ ތެރެއިން އޭނާ ނުކުރާ ކަމެއް. ވާޖިބު ކަންތައް އޭނާ ކޮށްފި. ޙަރާން ކަންތައްތަކުން އޭނާ ދުރުވެއްޖެ. ވާޖިބު ކަންތައް ނުކުރެވުނީތީ އޭނާ ތައުބާވެއްޖެ. ޙަރާން ކަންތައްތައް ކުރެވުނީތީ ތައުބާވެއްޖެ. މުސްތަޙައްބާތު ކަންތައްތައް އޭނާ އަދާ ނުކުރެވުނީތީ އޭނާ ތައުބާވެއްޖެ. އެހެންވެއްޖެ ސުވާލަކީ، ދެން އެއަށްވުރެ މަތީ ދަރަޖައެއް އޭނަ ތައުބާވުމުގަ އޮންނާނެތޯ؟ އެއަށްވުރެ ދެން އޮންނާނެތޯ އޭނަ ފާއިތުވެފައިވާ އިތުރު ފުރުޞަތެއް ހެޔޮކަމުގަ އޭނަ ނުކުރާ؟ ޢިލްމުވެރިން މި ދަރަޖާގަވެސް ވަނީ ވާހަކަ ދައްކާފަ. އެގޮތުން ވިދާޅުވަނީ، އޭގެ ތެރޭގަ ތިންވަނަ ދަރަޖައެއް ހިމެނޭކަން. ޢާއްމު ތައުބާޔާ، ޚާއްޞަ ތައުބާޔާ، އަދި ޚާއްޞަ މީހުންގެ ތެރެއިން އަދިވެސް ޚާއްޞަ އިތުރު ދަރަޖައެއް ތައުބާވެދާނެ ކަމުގަ ބަޔާން ކުރާފަ. އެއީ، އަޅުގަނޑުމެން ހުއްދަ ކަންތައްތައް، އިންސާނުން ކުރާ ހުއްދަ ކަންތައްތައް ހެޔޮކަމަކަށް ބަދަލުކުރުމުގެ ފުރުޞަތު ބޭނުން ނުހިފާ އޮތުމުގެ ގެއްލުން އަޅުގަނޑުމެންނަށް. މިދެ އިންސާނުންގެ ތެރެއިން މަތީ ދަރަޖައަށް ދާން ބޭނުންވާ މީހުން، އެމީހުންގެ މުޅި ޙަޔާތަކީވެސް އަޅުކަމެއްކަމުގަ ހަދަން ބޭނުންވާއިރުގަ، އަޅުގަނޑުމެން ކެއުމާ، ބުއިމާ، ނިދުމާ، އަޅުގަނޑުމެން ކުޅޭ ކުޅިވަރާ، ކަސްރަތާ، ވާހަކަ ދެއްކުމާ، މީސްމީހުންނާއެކު ވަގުތު ހޭދަކުރުމާ، އަނބިދަރިންނާއެކު ވަގުތު ހޭދަކުރުމާ، ދަރިންނާއެކު، މި އަޅުގަނޑުމެންގެ ޢާއިލާގެ އެހެން މީހުންނާއެކު ވަގުތު ހޭދަކުރުމާ، މިހެން ގޮސް އަޅުގަނޑުމެން ޙަޔާތުގެ ވަރަށް ބޮޑު ބައެއް ހުއްދަ ކަންތައްތައް ތެރޭގަ އެބަ ހޭދަކުރަމުން. އަޅުގަނޑުމެން އަތުގަ އެބައޮތް ފުރުޞަތު، އެ ހުއްދަ ކަންތައްތައްވެސް އެއީ ﷲ ގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބު ލިބޭ ހެޔޮ ކަންތައްތަކަށް ބަދަލުކޮށްލުމުގެ ފުރުޞަތު. އެ ފުރުޞަތުގެ ބޭނުން ނުހިފި ޙަޔާތުގެ ބޮޑުބައެއް ދިޔުމަކީވެސް އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ ދެރަވާން ޖެހޭ ކަމެއް. އެއީ ވިޔަފާރީގެ އުސޫލުން އަޅުގަނޑުމެން ވިސްނާ ކަމުގަ ވާނަމަ، މާލީ ވިސްނުމަކުން ވިސްނާ ކަމުގަ ވާނަމަ، އެއްވެސް ފުރުޞަތެއް އޭނަޔަށް އޭނަގެ އެކައުންޓަށް ފައިދާ ވުމަށް ފުރުޞަތެއް އޮތް، އެއީ 25 ލާރިއެއް ވިޔަސް، ބައި ރުފިޔާއެއް ވިޔަސް، 75 ލާރި ވިޔަސް، 2 ލާރި ކަމުގަ ވިޔަސް، ފައިދާއެއް ލިބުމުގެ ފުރުޞަތު އޭނަޔަށް ދޫވެފަ އޮތުމަކީ އަސްލުގަ ފަހުން އޭނަ ހިތާމަ ކުރާނެ. ބުނާނެ ތިމަންނެ މިތަން އަހަރު ދުވަހު ފާއިތުވެގެން މިދިޔައީ މި ފައިދާ ނެގެން އޮއްވަ އެ ފައިދާ ތިމަންނެ ނުނެގޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ މިސާލަކަށް ބޮޑެތި ޝޮޕިން ސެންޓަރުތަކަށް ދާއިރުގަ އާއްމުކޮށް ފިހާރަ ފިހާރައިގެ ވަތްގަނޑުގަ ހުންނަ ބާވަތްތަކުގެ އެއްޗެހި، ބެޓެރި، ޗުއިންގަމް، މެޓާ އެއްޗެހި، އެއްޗިހި ހުންނާނެ ހަރުގަވެސް. އެކަމަ އަޅުގަނޑުމެން ފައިސާ ދައްކަން ކައުންޓަރަށް އަންނައިރު، ކައުންޓަރު ކައިރީ އަނެއްކާ ވަކި ހަރުގަނޑެއް ޖަހާފަ އެބަހުރޭ ހަމަ ބެޓެރިއާ، މި ބާވަތުގެ މެޓަޔާ، ޗޮކްލެޓާ އެތިކޮޅު ބަހައްޓާފަ. ކީއްކުރަންތޯ އެތާނގަ އެއްޗިހި ބަހައްޓާފަ ހުންނަނީ؟ އަދި ނިކުންނައިރު ހުންނާނެ ދިގުމިން ބަލާލާ އެއްޗެއް ހުރެދާނެ، ބަރުދަން ބަލާލާ އެއްޗެއް ހުރެދާނެ، އެ ރުފިޔާ ވައްޓާލީމަ. ކީއްކުރަންތޯ ބަހައްޓާފަ؟ އެއީ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ކައުންޓަރަށް އައިސް ފައިސާ ދައްކާއިރު، 2 ރުފިޔާ 3 ރުފިޔާ ބާކީ ވެދާނެ. 2 ރުފިޔާ 3 ރުފިޔާ ވޮލެޓަށް ލާން އުޅުމަކީ ބައެއް މީހުން ވަރަށް އުނދަގޫ ކަމެއް. އެހެންވީމަ، އެއްކަލަ 2 ރުފިޔާ 3 ރުފިޔާ ވެސް ބައި ރުފިޔާ ވެސް އެ ސޭޓް މި ފިހާރައިގެ ކައުންޓަރަށް އަތުލެވޭ ކަހަލަ ނިޒާމެއް ފިހާރައިގަ މި ހުންނަނީ. އަލުން އަނބުރާ ބެޓެރި ބުރި ގަންނަން އޭނަ ނުދާނެ. އެކަމަކު ހަމަ ފައިސާ ދައްކާ އޭނަ ފެންނާނެ ގޭގެ ރިމޯޓުގެ ބެޓެރި ނެތް. އެހެރީ ބެޓެރި ފެން. ވަގުތުން 10 ރުފިޔާ ދީފަ ބެޓެރި ގަން. ބައި ރުފިޔާ އޭނަ ޗުއިންގަމެއް ގަނެފާނެ. މާނައަކީ އެ ތަރުތީބު އެހުރީ އޭނަ މާފަހުން ވިސްނުނީ. އެކަމް އެ ފައިސާ ވަރަށް ބައިވަރު މީހުން ދުވާލަކު ވަންނަކަމަށް ވެއްޖިއްޔާ، އެ ލިބޭ 1 ރުފިޔާ، 2 ރުފިޔާ، އެ ލިބޭ 50 ލާރި އެވެސް ދުވާލަކަށް ބަލާފިޔާ ވަރަށް ބައިވަރު ފައިސާއެއް، މަހަކަށް ބަލާ ވަރަށް ބޮޑު ފައިސާއެއް. އޭނަގެ ހިސާބުން ވިސްނުމަށް ހިތަށް އަރާނެ. ސުބްޙާނަﷲ، 20 އަހަރު 30 އަހަރު މިވީ މިވެސް ތިމަންނަ ނުލިބިދާތީ. އެހެންމަ އެއީވެސް މާލީ ގޮތުން ވިސްނާ މީހެއްކަމުގަ ވާނަމަ، ހަގީގަތުގަ އޭނަ ނުބަލާނެ ތިމަންނަ މިހާރު ދުވާލަކު މިލިއަން މިލިއަން ރުފިޔާ ލިބޭ، ދެން ކީއްކުރާ ބައި ރުފިޔާއެއް ނޯ. މުއްސަނދިން މުއްސަނދިވެގެން ދަނީ ހަމަ ބައި ރުފިޔާ 50 ލާރި ވެސް ލިބެން އޮތް މަގެއް އޮވެއްޖާމަ، އޭތި ދޫނުކޮށް ހިފަހައްޓާގެން ޕްރޮމޯޝަންތަކާ މި އިޝްތިހާރާ އެކު މިގޮތުން އޭނާ އޭނާގެ މުދާ އިޝްތިހާރުކޮށްގެން އެ ފައިސާ ހޯދަމުންދަނީ. އެހެންވެ ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެންގެ ހަޔާތުން އަޅުގަނޑުމެން ކުރަމުން މިދާ ހުއްދަ ކަންތައްތައް އެއީ އަޅުގަނޑުމެން ހަޔާތުގެ ބޮޑު ބައެއް. ނަމާދަށް ވަރަށް ކުޑަ ވަގުތެއް މި ހޭދަކުރަނީ. ކޮންމެ ނަމާދަކަށް ބައިގަޑިއިރު ހޭދަކުރިޔަސް އެއީ 2 ގަޑިއިރާ ބާ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ރެޔަކާ ދުވާލު މި ހޭދަކުރަނީ. އެއީ ރަވާތިބް ސުންނަތްތައް ކޮށްގެން އަޅުގަނޑުމެން ނަމާދު ކުރިޔަސް ގާތްގަނޑަކަށް ބައިގަޑިއިރު ކޮންމެ ނަމާދަކަށް މި ހޭދަކުރަނީ. 2 ގަޑިއިރާ ބައި. އަޅުގަނޑުމެންގެ މަސައްކަތުގެ މާހައުލު ބުނާ ގޮތުން 8 ގަޑިއިރު ސިވިލް ސަރވިސް މުވައްޒަފު މަސައްކަތް ކުރަން ޖެހޭ. ޑޮކްޓަރު ބުނާ ގޮތުން 8 ގަޑިއިރު ނިދަން ޖެހޭ. އެހެންވެއްޖެ 8 ގަޑިއިރު މަސައްކަތް ކުރަން 8 ގަޑިއިރު ނިދަންޏާ ދުވާލަކު މިވަނީ 3 8 ގަޑިއިރު. އެހެންވީމަ ނިދަން 8 ގަޑިއިރު، މަސައްކަތް ކުރަން 8 ގަޑިއިރު، 16 ގަޑިއިރު އެދިޔައީ ހުއްދަ ކަންތައްތަކުގެ ތެރޭގަ. ނިދުމަކީ ހުއްދަ ކަމެއް، މަސައްކަތް ކުރުމަކީ ހުއްދަ ކަމެއް، 16 ގަޑިއިރު. ދެން އަދި އެހެން ކަންތައްތައް އަޅުގަނޑުމެން ކުރާ، އަޅުގަނޑުމެން ދިރިއުޅުމާ ގުޅުންހުރި ކަންތައް، ބާޒާރު ކުރުމާ، ގެއަށް އެއްޗެހި ގަތުމާ، ކުދިން ސްކޫލަށް ގެންދިއުމާ، ގެންދިއުމާ، ބައިވަރު ކަންތައް ދެން. އަޅުކަމަށް މި ހޭދަކުރަނީ 2 ގަޑިއިރާ ބައި. އެހެންވެއްޖެ އޭގެ މާނަޔަކީ، ދެން މިއޮތް ބާކީ ބައި، އަޅުކަމުގަ އަޅުގަނޑުމެން ހޭދަކުރާ ބައި ފިޔަވާ، ކެއުމާ، ބުއިމާ، ނިދުމާ، ތަންތަނަށް ދިޔުމާ، މީހުންނާ ބައްދަލު ކުރުމާ، މީހުންނާ ވާހަކަ ދެއްކުމާ، މި ހުރިހާ އެއްޗިއްސީ އަޅުގަނޑުމެން އެބައޮތޭ ފުރުސަތު ހަމަ ދަރުމަޔާ ސަވާބު ލިބޭނެ ހެޔޮ ކަންތައްތަކަށް ބަދަލުކޮށްލުމުގެ ފުރުސަތު. އެ ފުރުސަތު އަޅުގަނޑުމެން ކުރިމަތީގަ އެތައް އަހަރު ދުވަހެއް ވަންދެން ތަނަވަސްވެފަ އޮވެމެ، އަޅުގަނޑުމެން އެއްޗެހީގެ ބޭނުން ނުހިފުމަކީވެސް އަސްލު ވަރަށް ބޮޑު ގެއްލުމެއް އަޅުގަނޑުމެން ހަޔާތުން ލިބިގެން ދިޔަ. މާބޮޑު މަސައްކަތެއް ކުރާކަށް ނުޖެހޭ. މާބޮޑު ފައިސާއެއް އޭކަށް ހޭދަކުރާކަށް ނުޖެހޭ. އަދި މާބޮޑު ވަރުބަލިކަމެއް އޭކަށް އަޅުގަނޑުމެން އިޙްސާސް ކުރާކަށް ނުޖެހޭ. ހަމައެކަނި އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންގެ އިޚްލާޞްތެރި ތެދުވެރި ނިޔަތެއް އޭގަ އަޅުގަނޑުމެން ބޭނުންކުރީމަ، އެއްކަލަ ހުއްދަ ކަންތައްތައް އަޅުގަނޑުމެންނަށްޓަކާ ހެޔޮ ކަމެއްކަމުގަ ބަދަލުވެގެން އެބަދޭ. إنما الأعمال بالنيات. ޢަމަލުތައް ބިނާވާ ހުށީ ނިޔަތުގެ މައްޗަށް. އެހެން ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، މީ ހަގީގަތުގަ ވަރަށް ބޮޑަށް ޞާލިޙް ތަޤްވާވެރި ދީންވެރިން ސަމާލުވި ނުކްތާއެއް. މީ މީހާގެ މުޅި ޙަޔާތް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހެޔޮ ކަމެއްކަމުގަ ބަދަލުކޮށް، 24 ގަޑިއިރު އެއީ އަޅުކަން. 24 ގަޑިއިރަކީ އޭނާގެ ނިދުން ވެސް، ކެއުން ވެސް، ބުއިން ވެސް، ކަސްރަތު ކުރިޔަސް، ކުޅުނަސް، ހުރިހާ އެއްޗެއް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބު ލިބޭ ކަންތައްތަކެއް ކަމުގަ ބަދަލުކޮށްލުމުގެ ފުރުސަތު އެއީ. ހަގީގަތުގަ ހެޔޮކަމުގެ އަހުލުވެރިން ވަރަށް ބޮޑަށް ސަމާލުވެފައި އަޅުގަނޑުމެން އެކަން ކުރެވިދާނެ. އަޅުގަނޑުމެން އެ ނިޔަތް ތެދުވެރިކަމާއެކު އަދާކުރަން ފަށާފިކަމުގަ ވާނަމަ. އެކަމަކު، އަޅުގަނޑުމެން މިކަންކަން އެނގެންޖެހޭ. އެހެންވެ، އެނގޭ މީހުންނާ ނޭނގޭ މީހުންނާ ދަންނަ މީހުން ނުދަންނަ މީހުން ހަމަހަމަ ނުވަނީ. قل هل يستوي الذين يعلمون والذين لا يعلمون. ކަލޭގެފާނު ވިދާޅުވާނެ، ދަންނަ މީހުންނާއި ނުދަންނަ މީހުން ހަމަހަމަ ވާނެ ހެއްޔޭ؟ ދަންނަ މީހުންނަށް އެނގޭނީ، އުނގެނިފާ ތިބި މީހުންނަށް އެނގޭނީ، ފިލާވަޅުތަކާ، ދަރުސްތަކާ، ނަސޭހަތްތަކާ މީހުންނަށް އެނގޭނީ މީގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފަން. އެހެންވެ، އޭގެ މާނަޔަކީ މިސާލަކަށް، ހަމަ އެއް ކިޔޫއެއްގަ ދެ މީހަކު ތިބެދާނެ، އެކަކަށް ދަރުމަޔާ ސަވާބެއް ނުލިބޭ، އޭނައަކަށް ޢަޒާބެއް ނުލިބޭ، އޭނަ ކުރަނީ ހުއްދަ ކަމެއް. ހަމަ އެ ކިޔޫގަ ޖެހިގެން ހުރެދާނެ އެހެން މީހަކު ހަމަ އެކަމަށް އިންތިޒާރު ކުރާ، އެކަމަކު އޭނާގެ ވަގުތު އެއީ ހެޔޮކަމެއް ކަމުގަ ވެގެންދާ. ކޮބާތޯ ތަފާތެއް؟ ހަމައެކަނި ނިޔަތުގެ ސަބަބު. ހަމައެކަނި ނިޔަތުގެ ސަބަބު. އެހެންވެ ނިޔަތް މީ ޙަދީޘް ބަސްފުޅުގަ އައިސްފަ ފަދައިން، رب عمل صغير تكبره النية. ވަރަށް ކުޑަ ޢަމަލެއް ނިޔަތުގެ ސަބަބުން ބޮޑުވެގެން ހިނގާދާނެ. ورب عمل كبير تصغره النية. އަދި ވަރަށް ބޮޑު ޢަމަލެއް ނިޔަތުގެ ސަބަބުން ކުޑަވެގެން ހިނގާދާނެ. މީހާ ޢުޛުރަކަށްޓަކާ އޭނަ ޝަރުޢީ ގޮތުން ނުކުރެ ހުންނަ ކަމެއް، އޭނާގެ އިޚްލާޞްތެރި ނިޔަތުގެ ސަބަބުން އެކަން ކުރި މީހުންނާ އެއްވަރުގެ ސަވާބު އޭނަ ލިބިގެން އެބަތި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތަބޫކު ހަނގުރާމަޔަށް ނިކުމެވަޑައި ނުގެންނެވުން އަޞްޙާބޭކަލުން ވާހަކަ ބަޔާން ކުރައްވާފައި އެ ޙަދީޘް ބަސްފުޅުގަ އަދި ކީރިތި ޤުރުއާނުގަ އެމީހުންގެ ވާހަކަ ބަޔާން ކުރާފަ. ولا على الذين إذا ما أتوك لتحملهم قلت لا أجد ما أحملكم عليه تولوا وأعينهم تفيض من الدمع حزنا ألا يجدوا ما ينفقون. އެބައިމީހުންގެ މައްޗަށް ފާފައެއް ނެތޭ. އެއީ ހަނގުރާމަ ނުނިކުމެ ތިބި މީހުންގެ ތެރެއިން ﷲ ތަޢާލާ އެބައިމީހުން ޢަފޫ ކުރައްވާފަ މީހުންގެ ވާހަކަ ބަޔާން ކުރެއްވިއިރުގަ، ولا على الذين إذا ما أتوك لتحملهم، މިބައިމީހުންގެ މައްޗަށްވެސް ފާފައެއް ނެތޭ. އެމީހުން ކަލޭގެފާނު އަރިހަށް ހަނގުރާމަޔަށް ގެންދިއުމަށްޓަކާ އައިސް ދެންނެވިއިރުގަ، އެމީހުން އަތުގަ ނެތް ހަނގުރާމަޔަށް ދާނެ އެއްވެސް އެއްޗެއް. ޖިހާދަށް ނިކުނާނެ އެއްވެސް ގޮތެއް އެމީހުން އަތުގަ ނެތް. އެމީހުން އައިސް ދަންނަވަނީ، ﷲގެ ރަސޫލާގެ އަރިހުގަ ތިމަންނަމެން ހަނގުރާމަޔަށް ގެންގޮސްދޭށޭ. ދައުލަތުގެ ސަވާރީގަ އެ ވަސީލަތްތައް ބޭނުންކޮށް. قلت، ކަލޭގެފާނު ވިދާޅުވި، لا أجد ما أحملكم عليه، ތިމަން ކަލޭގެފާނު އަތްޕުޅުގަ ނެތޭ، ތިޔަބައިމީހުން ހަނގުރާމަޔަށް ގެންދާނެ އެއްވެސް އެއްޗެއް. އެހެން މިހާރު އޮތީ ޢުޛުރުވެރި. ޤުރުއާނުގެ ނައްޞުން ބުނަނީ އެމީހުން މައްޗަކަށް ފާފައެއް ނެތޭ. އެމީހުން ރަށުގަ ތިބެވިދާނެ ނުނިކުމެ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނު އަތްޕުޅުގަ ނެތޭ ގެންދާނެ އެއްޗެއް. އެހެންވީމަ ދެވޭނެ ގޮތެއް ނެތް. އެބޭފުޅުން ވަޑައިގެން ދެންނެވިއިރު ގެންދެވޭނެ ގޮތެއް ނެތް. އެހެންވެ ޢުޛުރުވެރިން ހަމަ ރަށުގަ ރީއްޗަށް ތިބެންވީ. ހުއްދަ އެބޭފުޅުން ނުނިކުމެ ތިބުން. އެކަމް ސުވާލަކީ ހަމަ ތިބީމާ، ހުއްދަ ކަމުގެ ގޮތުގަ ތިބީމާ، އެ ހިސާބުން ފެށިގެން އަދި ލިބެންޖެހޭ ސަވާބު ފުރިހަމަވެގެން ނުދޭ. އިޚްލާޞްތެރިކަމާއެކު ނިކުތުމުގެ ނިޔަތް އޮތީމާ، މަދީނާގަ ތިއްބަސް ސަވާބު ލިބިގެން ދިޔަ. އެބޭފުޅުންގެ ޙާލަތު ބަޔާންކުރާ ޤުރުއާން ވަޙީކުރެވި، تولوا وأعينهم تفيض من الدمع حزنا ألا يجدوا ما ينفقون. އެބޭފުޅުން އެނބުރި ވަޑައިގެންނެވި އެބޭފުޅުންގެ ލޯތަކުން ކަރުނަ އޮހޮރޭ ޙާލުގެ، ﷲގެ މަގުގަ ހޭދަކުރާނެ އެއްޗެއް އެބޭފުޅުންގެ އަތްޕުޅުގަ ނެތަތީ. ނޫނޭ ތިމަންނަމެން ސަލާމަތްވީ މި ހިސާބުން ފެށި. ތިމަންނަމެން މިތިބީ ދާރޭ، ގެންދޭނެ ގޮތެއް ނެތޭ، ދެވޭ ގޮތެއް ނެތޭ، އަވަހަށް ގޮސް އަރާ އޮށޯވެ ނިދަންވީ. ނެތޭ ބުނެވޭނެ އެއްޗެއް ނޫން. އެބޭފުޅުންގެ ހިތްޕުޅު ވަނީ، ހިތްތައް ވަނީ އެކަލޭގެފާނަކަށް ނިކުތުމުގެ ނިޔަތު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެތައް ދުވަހެއްގެ ދަތުރު ކުރައްވާފަ ތަބޫކު ހަނގުރާމަ ވަޑައިގެން އެނބުރި ވަޑައިގެން މަގުމަތީ ޙަދީޘް ކުރެއްވި މަދީނާގެ ވޭ ބަޔަކު. ތިޔަބައިމީހުން ތި ކަޑަތުކުރި ދަތުރުގަ، ކަޑަތުކުރި ހުރިހާ ވާދީއަކާއި، ހުރިހާ ކަމެއް ދަރުމަޔާ ސަވާބުގަ ތިމަންމެންނާއެކު ބައިވެރިވާ ބަޔަކު މަދީނާގަ ވޭ. حبسهم العذر، އެމީހުންނަށް ނުނިކުމެވުނީ ޢުޛުރުގެ ސަބަބުން. އެބޭކަލުން ތިއްބެވީ މަދީނާ. މަދީނާގަ ތިބުން ހުއްދައެއް އޮތް. އެހެންނަމަވެސް އެބޭކަލުންގެ އިޚްލާޞްތެރި ނިޔަތްތައް ވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަހަތްޕުޅު އެކަލޭގެފާނާ އެއްކޮށް، އެހެން މަދީނާގަ ތިބެވެ. މަދީނާއިން ނިކުމެ އެ ހުރިހާ ތަކްލީފެއް ޢަމަލީ ގޮތުން އުފުއްލެވި އަޞްޙާބުބޭކަލުން ލިބުނު ސަވާބު އެބޭކަލުން ލިބިވަޑައިގަތީ ކީއްވެގެންތޯ؟ އިޚްލާޞްތެރި ނިޔަތުގެ ސަބަބުން. އަނެއްކޮޅުން މުނާފިޤުން އެކަލޭގެފާނު ފަހަތްޕުޅުގަ ނިކުމެ އެ ހުރިހާ ތަކްލީފެއް އުފުލާ ހަމަ އެންމެ ސަވާބެއް ނުލިބުނު ތާނގަ އެބައިމީހުންނާ ބެހޭގޮތުން ތައުބާ ސޫރަތު އެމީހުންގެ ޢަމަލުތައް ބާޠިލުވެގެންވާ ކަމުގެ އާޔަތް ބާވާލެއްވި. ނިޔަތް މި ހުރިހާ އެއްޗެއް މި ތަފާތު ކުރާ އެއްޗެއް. އެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ނިޔަތަކީ، އިޚްލާޞްތެރި ނިޔަތަކީ ވަރަށް ކުޑަކުޑަ އާދައިގެ ކަމެއް. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ވަރަށް ބޮޑު ދަރުމަޔާ ސަވާބުގެ ޢަމަލެއްކަމުގަ ވެގެން ހިނގާދާނެ. އަޅުގަނޑުމެން ދުނިޔޭގަ އާދަވެ މި ކުރާ ކަންތައްތައް އެއީ ގިނަ ވަގުތަކީ އޭގެ ހޭދަކުރާ. އެހެންވެއްޖާމަ އެ ކުރާ ކަންތައްތައް އެއީ ހެޔޮ ކަންތައްތަކަށް ބަދަލުކުރުމުގެ ފުރުޞަތު އަޅުގަނޑުމެންނަށް އޭގެ ބޭނުން ކުރަން އެނގިއްޖެ ކަމުގަ ވާނަމަ، ހަގީގަތުގަ އެއީ ވަރަށް މަތިވެރި މަޤާމެއް. އަދި އަޅުގަނޑުމެން އެހިސާބުން ފެށިގެން ހިތާމަ ކުރާނެ ޙަޔާތުގެ ބާކީ ދުވަސްތައް ކީއްވެހޭ ތިމަންނަ އެ ފުރުޞަތު ބޭނުން ނުހިފީ. އެގޮތުގަ ހެޔޮ ނިޔަތުގަ ކީއްވެގެންތޯ އެ ފުރުޞަތުގެ ބޭނުން ނުހިފީ. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ، މި ވާހަކަތަކަކީ އަޅުގަނޑު ވަރަށް ގިނަ އަޑުއަހާ. ނިޔަތުގެ ސަބަބުން ހުރިހާ ކަމެއް ވެސް ހެޔޮކަންތައްތަކަށް ބަދަލުވެގެން ދޭ. އެ ވާހަކައިގެ އަޑުއަހާ. އެކަމު ސުވާލަކީ އަޑުއެހިޔަސް އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާއެކު ފަށާފި ކަމުގަ ވާނަމަ، ފެށީމަ ދޮއްތޯ، ކުރަން ފެށީމަ ދޮއްތޯ އޭގެ އަސްލު ހަގީގީ ފައިދާ ކުރާނީ. އެނގުމަކުން ނޫން. އެނގުމަކުން ނޫން ހަމައެކަނި ފައިދާ ކުރާނީ. ކުރާނީ އެނގޭ އެއްޗެއްގެ މައްޗަށް ތިމާ އެއާއެކު އަމަލުކޮށް، އެއީ ވަރަށް މުހިއްމު ކަމެއްކަން ދެކިގެން އަމަލު ކުރަން ފަށާފި ކަމުގަ ވާނަމަ، އެހިސާބުން ފެށިގެން އޭނާއަށް ފެނިގެން ދާނެ. ދަރުމަޔާ ސަވާބުގެ އިތުރު ބާބެއް، އިތުރު ދޮރުތަކެއް އޭނާ ކުރިމަތީގަ ހުށަހެޅި، އޭނާގެ މުޅި ހަޔާތަކީވެސް ސަވާބުގެ ހަޔާތެއްކަމުގަވެ، އޭނާގެ ހަޔާތުގެ އެންމެ މިނެޓެއް ސިކުންތެއް ވެސް ގެއްލިގެން ނުދާ ކަމުގެ އިޙްސާސް އޭނާ ކުރެވޭ. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ. އަޅުގަނޑުމެން ކަނީ. ކެއިންބުއިމަކީ ހުއްދަކަން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކާއިރުގަވެސް އަޅުގަނޑުމެންނަށް ދަރުމަޔާ ސަވާބު ލިބޭ ގޮތަށް އަޅުގަނޑުމެންނަށް ކެވިދާނެ. އެންމެ ފުރަތަމަ ކެއުމުގެ ކުރިން ﷲ ގެ އިސްމުފުޅު ޒިކުރު ކުރުން، ކެއުމަށްފަހު ﷲ އަށް ޙަމްދު ކުރުން، ކަނާތުން ކެއުން، ސުންނަތުގަ ވާރިދުވެގެންވާ ދުޢާ ކެއުމަށްފަހު އަޅުގަނޑުމެން ކިޔުން. އޭނާ ކަނީ އެކަމު ކާއިރުވެސް ﷲ ޒިކުރު ކުރޭ. ބޯއިރުވެސް އޭނާ ﷲ ޒިކުރު ކުރޭ. ނިންމާފަވެސް ﷲ ޒިކުރު ކުރޭ. އަދި އޭނާ ކެއުމުގެ މަޤްޞަދެއް ކޮބާތޯ؟ ﷲ އަށް އަޅުކަން ކުރުމުގަ އޭނާގެ ހަށިގަނޑު ޞިއްޙަތު ސަލާމަތުން ބަހައްޓާ ހަށިގަނޑަށް ބާރު ހޯދާ ދިނުން އެއީ އޭނާ ކެއުމުގެ މަޤްޞަދު. ހަމައެކަނި އެއްޗިހިތަކެއް ކާލުމެއް ނޫން. އެކަމު މީގެ މެ ނުކްތާއެއް. އަޅުގަނޑު ބުނަންވީ، އަޅުކަމަށް އަޅުގަނޑުމެން ހީވާގިވާ، އަޅުކަމަށް އަޅުގަނޑުމެން ފޯރި ޖައްސާށޭ، ވާގި ޖައްސާށޭ އަޅުގަނޑުމެން ކަނީ. އެ ނިޔަތުގަ އޭނަ އިޚްލާޞްތެރިޔާމު، އޭނާ ކޭކޭނުން، ކޭކޭނުން ގޮސް އޭނަ ހިރިނުލޭވަރަކަށް އޭނަ ނުކާ. އެއީ، އެވަރަށް ކޭމަ އޭގެ އެބަ ދޭހަކޮށްދޭ އޭނަގެ ނިޔަތް ރަނގަޅު ނޫން. އެ އެވަރަށް ކޭމަ އާއްމުކޮށް ނަމާދަށް އަންނަ މީހަކަސް އޮންނާނެ ނުހޭލެވި. އެ ގިނަ ކޭމަ އެހެން އެ ނިޔަތް އޭނަގެ އޮތްކަމުގަ ވާނަމަ އޭނަ ކާނީ އޭނަގެ ހަށިގަނޑު އެ ކެއުމުގެ ސަބަބުން ކަންނެއްވެ ބުރަނުވާ ވަރަށް. އެ އޭނަގެ ވެން އިޚްލާޞްތެރި ނިޔަތު ﷲ އަށްޓަކާ އަޅުކަން ކުރުމަށް އޭނާގެ ހިތް، އޭނާގެ ހަށިގަނޑު ހެޔޮގޮތުގަ ބެހެއްޓުމަށް އޭނާ ކަނީވެސް، އޭނާ ބޮނީވެސް. އެހެން ވެއްޖެއްޔާ އެ އިޚްލާޞްތެރި ނިޔަތަކީ އޭނަ އޭގެ ސަބަބުން ސަވާބު ލިބޭ އެއްޗެއް. އަޅުގަނޑުމެން ތެރޭ ގިނަ ފަހަރަށް ވާގޮތަކީ އަޅުގަނޑުމެން މައްސަލަ މުޅިން އެކޮޅުކޮޅުން މި ވިސްނެނީ. އެއީ އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެނީ މަސޭ ކުރަން ވެގެން. އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެނީ ކާންބޯން ވެގެން. އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެނީ ގެދޮރު އަޅަން ވެގެން. އަޅުކަމަކީ ދޭތެރެއަކުން މެން ތަންކޮޅެއް ހާވާލާފަ ކޮށްލާ ކަމެއް. އެ އަޅުގަނޑު ފެންނަ އަބަދުވެސް އަޅުގަނޑު މަސައްކަތްތަކުގަ، ފައިސާ ހޯދުމުގަ، ގެދޮރު އެޅުމުގަ، އެހެން ކަމެއްގަ އެއީ އަސްލު މަސައްކަތް ގޮތަށް ބިޒީވެ އުޅޭތީ. ނަމާދު ގަނޑު ޖެހުނީމާ، ނަމާދު ކުރަން ވީމާ، ދޭތެރެއަކުން ތަންކޮޅެއް ކަލަ ކުކުޅުމެން ތަންކޮޅެއް ހާވާލާފަ، އެތަ ބަނޑުޖަހާލާހެން ދޭތެރެއަކުން ނަމާދު ކޮށްލާ އެ ހިސާބު ނިމުނު. އެ ހިސާބު ފެށިގެން އަޅުގަނޑު ބުނީ ހާދަ ރަނގަޅު މީހެކޭ އޭނަ ނަމާދު ކުރަން ވެސް ވަގުތެއް އެބަ ހޯދޭ. އެއީ މުޅިން ތަފާތު ތަޞައްވުރެއް. ނަމާދު ކުރަން، އަޅުކަން ކުރަން ދުނިޔޭގަ އުޅުމާ، މަސައްކަތް ކުރަން ދުނިޔޭގަ އުޅެފަ ދޭތެރެއަކުން ހާވާލާފަ ނަމާދު ކުރުމާ އެއީ ތަފާތު ވައްޓަފާޅި. ނަމާދަށް އެއީ އަސާސް. ނަމާދު ކުރަން، އަޅުކަން ކުރަން ދުނިޔެއިން ﷲ ފޮނުއްވީ. އެހެން ވެއްޖެއްޔާ މާނަޔަކީ، އެކަން ޖެހޭނެ ރަނގަޅަށް ކުރެވެން. އެ ޖެހޭނެ ވަގުތު ލިބެން. ދެން އަޅުގަނޑުމެން ދޭތެރޭ ކުރާ ހުއްދަ ޢަމަލުތައް މިދެންނެވި ނިޔަތުގަ ކުރީމަ، އެ ހިސާބުން ފެށިގެން މުޅި ޙަޔާތް އޮތީ އަޅުކަމަށްޓަކާ ޚާއްޞަ ކުރެވި ޙަޔާތެއް ކަމުގަ ވެފަ. އެހެންވީމަ މީގަ އިސްކަން ދޭން ޖެހެނީ ކޮންކަމަކަށް؟ މަސައްކަތަކަށް ނޫން، ލާރި ހޯދުމަކުން ނޫން، އިސްކަން ދޭން ޖެހެނީ ނަމާދު ކުރުން. އަޅުގަނޑުމެން ތެރޭގަ އާއްމުކޮށް މި އޮންނަ އުސޫލަކީ، ގާނޫނީ ގޮތުން ވެސް މި ނަމާދު ކުރުމަށްޓަކާ ވަގުތެއް، 10 މިނެޓުގެ ވަގުތެއް، 15 މިނެޓު ވަގުތެއް ދޭންޖެހޭ. ބައެއްތަންތާނގަ ނަމާދު ކުރެވޭނެ ގޮތެއް ނިޒާމީ ގޮތުން ހަމަޖެހިފަވެސް ނުހުރޭ. ދެވޭނެ ގޮތެއް ނުހުރޭ، ކުރެވޭނެ ގޮތެއް ނުހުރޭ. އެކަމު ދެން ހުންނަ ހުރިހާ ކަމެއް ހުރޭ. ފާޚާނާ ކުރެވެން ބަރާބަރަށް ހުރޭ. އެތާ އުޅޭ މީހުންނަށް ގެންނަ ކާއެއްޗިހި ގެނެސް އެތާނގަ އިނދެ ކާލެވޭނެ ކޮންމެސް ތަނެއް ހުރޭ، މޭޒެއް ހުރޭ، ގޮނޑިއެއް ހުރޭ. ބައެއްތަންތާނގަ މި މައިކްރޯވޭވް އަވަނެއް ހުރެދާނެ، ބޭރުން އޮފީހުގެ މުވައްޒަފުން ގެންނަ އެއްޗެއް ހޫނު ކޮށްލައިގެން ކާލެވޭނެ ތަނެއް ހުންނާނެ. އެކަމު އެތާ ނަމާދު ކުރަން ވެއްޖެ، ނަމާދު ކުރާނެ ތަނެއް ނުހުންނާނެ. ދެން ހުންނަ ހުރިހާ ކަމެއް ކުރަން ހުންނާނެ. ވަގުތެއް ނުލިބޭނެ، މާނަ ވަގުތެއް ނެތޭ. އެކަމު ފާޚާނާ ދާން ވެއްޖެ ދެން ހަމަ އެއްވެސް ގޮތެއް ނޯންނާނެ ދާންޖެހޭ. އޭނަ ޤަޟާ ޙާޖަތް ކުރަން ޖެހުނީ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ތަރުތީބުތައް މިހުރަނީ އަސްލު ހަގީގަތުގަ ދުނިޔެއިން ﷲ އަޅުކަން ކުރަން އައިސް އުޅޭ ގޮތަށް ޙަޔާތް ބައްޓަން ކުރުން ބޮޑަށް ދުނިޔޭގެ މަސައްކަތުގަ އަޅުގަނޑުމެން ތިބެ އެއީ އަސާސް ކަމަށް ބަލާ ދޭތެރެއަކުން ނަމާދެއް ކޮށްލެވޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ތަޞައްވުރު މިހުންނަނީ. އެއީ ހަގީގަތުގަ ރަނގަޅު ވިސްނުމެއް ނޫން. އެހެން ނަމަ، މިސާލަކަށް އަޅުގަނޑުމެން ކުރިން ދެންނެވި 8 ގަޑިއިރު ނިދާއިރު، 7 ގަޑިއިރު ނިދާއިރު، އެ 7 ގަޑިއިރު ވެސް އެއީ އަޅުކަމެއް ކަމުގަ ހެދިއްޖެއްޔާ އަސްލު ކިހާ ބޮޑު ފައިދާއެއް އަޅުގަނޑުމެން. ކިހާ ބޮޑު ފައިދާ. އަނެއްދުވަހު ހެނދުނު 8 ޖަހާއިރު އޮފީހަށް ގޮސް އޮފީހުގަ އިންނަ 8 ގަޑިއިރު ވެސް އެއީ އަޅުކަމެއް ކަމުގަ ހެދިއްޖިއްޔާ ކިހާ ބޮޑު ފައިދާއެއް އަސްލު ހަގީގަތު. ސުވާލަކީ އެކަމު ކިހިނެއްތޯ އޮފީހަށް ގޮސް އަޅުގަނޑުމެން އޮފީހު ކުރާ މަސައްކަތް ސަވާބު ލިބޭ އަޅުކަމެއް ކަމުގަ ހަދާނީ؟ އަޅުގަނޑުމެންނަށް ބައިވަރު ނިޔަތްތައް އެބަހުރި އެއިން ގަނެވިދާނެ، އިޚްލާޞްތެރި ނިޔަތް. ހަމައެކަނި ފައިސާ ހޯދުމުގެ ނިޔަތް އެއީ އަސާސް ކަމުގަ އަޅުގަނޑުމެން ބަލާ ކަމުގަ ވާނަމަ، އެއިން ފަހަރަކު އޭގެ ޒާތުގަ ފައިދާ ނުކޮށްފާނެ. އެހެންނަމަވެސް، އެ ފައިސާގެ ޒަރީޢާއިން ވެސް އަޅުގަނޑުމެން ރަނގަޅު ނިޔަތެއް ގަނެވިދާނެ. އެއީ އަޅުގަނޑުމެންގެ އަނބިދަރިންނަށް ކާންދިނުން، ބޯންދިނުން އެއީވެސް އަޅުކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ޞަދަޤާތެކޭ އެއީ، ތިމާގެ އަނބިމީހާގެ އަނގަޔަށް ލާދޭ ބަސްސުވާ ވެސް އެންމެ ކުޑަވެގެން، މާނައަކީ އަންހެންމީހާ ކާންދޭ ކާންދިނުން އެތިކޮޅު ވެސް އެއީ ޞަދަޤާތެކޭ. ދަރިންނަށް ކާންދިނުން އެއީ ޞަދަޤާތެއް. އެހެން އޭނާގެ އިޚްލާޞްތެރި ނިޔަތަކީ، އޭނާ ޝަރުޢީ ގޮތުން ވާޖިބު ކުރައްވާފައިވާ އަނބިދަރިންނަށް ޚަރަދު ކުރުމާ، ޙަރާމް މަގުތަކުން އެމީހުން ރައްކާތެރިކޮށްދިނުމާ، މީހުންގެ އަޅުވެތިކަމުން ދަރުން ސަލާމަތްކޮށްދިނުމާ، މި ބާވަތުގެ ނިޔަތްކަމުގަ ވާނަމަ، އޭނާގެ ވަޒީފާގަ އޭނާ ކުރާ މަސައްކަތްވެސް އެއީ އަޅުކަމަކަށް ވެގެން ދާނެ. ހަމަ އެއާއެކު އޭގެ އިތުރުން މަސައްކަތެއް އަޅުގަނޑުމެން ކުރަން މިދަނީ، ވަޒީފާއަށް މި ނިކުންނަނީ، ބައެއް މީހުން އޮފީސްތަކުގަ ޚިދުމަތްތަކެއް މިދެނީ. ރައްޔިތުން އެބަ އާދޭ ޚިދުމަތަށް. ރައްޔިތުން އެބަ އާދޭ ވަރަށް ތަކްލީފުގަ ދުރުން ދަތުރުކޮށްފަ ސަރުކާރުގެ އޮފީސްތަކަށް ޚިދުމަތް ހޯދަން. އަންނައިރު އަޅުގަނޑުމެންނަށް ފެންނަނީ ކައުންޓަރު 1، 2، 3، 4، 5 ގޮސް ކައުންޓަރު 12 އެތާނގަ މީހަކު މި އިންނަނީ. ދެން އެތާގަ ކިޔޫގަ އިންނަ މީހާ އިނދެ ނިދާ، އޭނާ އަތުގަ ނަންބަރު ވެއްޓޭ، އެހެން މީހަކު ނަންބަރު ނަގާ، އަނެއްކާ އެހެން ތަނަކަށް ދާން ޖެހި، މިހެން ގޮސް އެތައް އިރެއްވަންދެން އެތާ އޭނަ އިންނަން އެބަޖެހޭ. އޮފީހުގަ މަސައްކަތް ކުރާ މީހަކަށް އިޙްސާސެއް ނުކުރެވޭ، އާންމު ރައްޔިތު މީހާ އުފުލާ ތަކުލީފު. އޭނަ ހަމައެކަނި އޮފީހުގަ، އެ އޮފީހުގަ އޭނަ އުޅެން ޖެހުނަސް، ކިޔޫއެއްގަ އަންނަ މީހާ ހަމައެކަނި އެތާނގަ އެ ނޫން އޭނަގެ އޮފީހަކީ. އޭނަ އެހެން އޮފީހެއްގަ އިންނަން ޖެހޭ މީހެއް އޭނައަކީ. އޭނަ އެހެން ސުކޫލަކަށް ދާން ޖެހޭ މީހެއް އޭނައަކީ. އަނެކަކު ދާންވީމަ އޭނަ ދާނެ. އެހެންނަމަވެސް ކިޔޫގަ އިންނަ މީހާ ވެސް އެއީ ހަމަ އޮފީހުގަ އެ ޒިންމާ އަދާކުރާ މީހާ އެއްވަރަށް ނޫނީ އެއްވަރެއް މާ ބޮޑު ޒިންމާތަކެއް އެހެން އޮފީހެއްގަ އޭނަ ގޭގަ އޭނަގެ އަމިއްލަ އޮފީހުގަ އަދާކުރަމުންދާ މީހެއް. އެކަމަކު އަޅުގަނޑުމެންނަށް ވާގޮތަކީ މިދެންނެވިހެން ޚިދުމަތްދޭ މީހުންނަށް ހީވަނީ ދެން އެ ހިސާބުން ފެށިގެން އޭނަގެ އިތުރު މަސައްކަތެއް ނޯންނާނެ. އަޅުގަނޑުމެންނަށް ޚުދު އިޙްސާސް ކުރޭ، އަޅުގަނޑުމެން ތަނެއް ކިޔޫގަ އިންނަން ޖެހުނީމަ، އަޅުގަނޑުމެންނަށް ކުރަން ހުރި މަސައްކަތްތައް ފަސްވެގެން ދާވަރު، އަޅުގަނޑުމެން އޮފީހުގަ އަޅުގަނޑުމެން އެހެން މީހުންނަށް ދޭންޖެހޭ ޚިދުމަތްތައް ލަސްވެގެން ދާވަރު. އެހެންވީމަ، އޮފީހަށް ހެނދުނު ގޮއްސަ ޚަބަރުތައް ބަލާލާފަ، ކޮފީއަށް ގޮސް، 9 ޖަހާއިރު ކޮފީ، 10، 9ކުން 10 ކޮފީ، އަނެއްކާ ދޭތެރެއަކު ނިކުމެ ގޮސް ކުއްޖާ ސްކޫލަށް ގެއަށްލާ، އަނެއްކާ މެންދުރު އައިސް 1 ގަޑި ބްރޭކަށް ގޮއްސަ ދެން އައިސް އެ ހިސާބުން ފެށިގެން މަސައްކަތް ދޫނީމަ. އެ ކޮންމެސް އެކަކު އިންނާނެތާ، ދެމީހަކު އިންނާނެތާ. އެ ނޫން އަސްލު އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، އޭނަ ނުބުނާނެ އޭނަ އެދުވަހު ކޮށްދޭން އޮތް ކަމެއް މާދަން އަންނާށޭ. މާދަން އަންނާށޭ ކިޔާފަ އަޅުގަނޑު މީހަކު ފޮނުވާލާއިރުގަ، އެ މާދަން އައުމަށްޓަކާ އަތޮޅު ތެރެއިން އައިސް ތިބޭ މީހުން ކިތައް ސަތޭކަ ރުފިޔާ ޚަރަދު ކުރާނެ. އޭނަ މިއަދު ފުރަން އެބައޮތް މަސައްކަތް ނިންމާފަ. އެކަމަކު، މުވައްޒަފު މީހާއަށް އޭނާއަށްޓަކާ މިއޮތް ދެވެން އޮތް ޚިދުމަތެއް މާދަމާ އަންނާށޭ ބުނީމަ، އޭގެ ސަބަބުން އެ އަނެކާޔަށް ލިބޭ ގެއްލުން ހަގީގަތުގަ އެއިން އެބަ ދޭހަކޮށްދޭ ތިމާގެ ނެތްކަން އަސްލު ރައްޔިތުން، މުސްލިމް ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގެ އިޚްލާޞްތެރި ނިޔަތެއް. އެ ނިޔަތް އިޚްލާޞްތެރިކަމާއެކު އޮތް ނަމަ، އެ ދުވަހު ކޮށްދެވެން އޮތް ކަމެއް އަވަހަށް މުސްލިމުންނަށްޓަކާ ފަސޭހަ ކޮށްދިނުން އޭނާގެ މަޤްޞަދު ކަމުގަ ހަދާ. އޭރު ވަޒީފާގަ އޭނަ ހޭދަކުރާ ވަގުތު އެއް މަޤްޞަދަކީ ފައިސާ ހޯދާ، އެ ފައިސާ ހޯދުމުގެ މަޤްޞަދަކީ އޭނާގެ އަނބިދަރިންނަށް ޙަލާލު ގޮތުގަ ހޯދާ ރިޒުޤު ކާންދިނުމާއި، އެ އަނބިދަރިން ޢިއްފަތްތެރި ކުރުމާއި، އެމީހުންނަށް އަޅާލާ އޯގާތެރިވުމާއި، އެ ޝަރުޢީ ވާޖިބު އަދާކުރުމާއި، އޭގެ އިތުރުން މުސްލިމުންނަށް، އާންމު މުސްލިމުންނަށް ދޭންޖެހޭ ޚިދުމަތްތަކެއް އިޚްލާޞްތެރިކަމާއެކު އަދާކުރުމުގެ ނިޔަތްކަމުގަ ވާނަމަ، އޭނަ އަށަކުން ފެށިގެން ގޮސް ދުވާލު 2ކާ ހަމައަށް އެ ހޭދަކުރާ ގަޑިތަކަކީ ހަމަ ﷲގެ މަގުގަ ހޭދަކުރާ އިޚްލާޞްތެރި ވަގުތެއްކަމުގަ ވާނެ. އެ ނިޔަތް އޭނަ އޮންނަ ކަމުގަ ވާނަމަ، އެ ވަޒީފާގެ ވަގުތުތެރޭގަ އޭނަ މަކަރާ ހީލަތެއް ނުހަދާނެ. އެއީ އޭނަ ގަސްތުކޮށްގެން މިހުރީ، އެ 6 ގަޑިއިރަކީ، 8 ގަޑިއިރަކީ ހަމަ ހަގީގަތުގަ ވެސް ތިމަންނަ ﷲއަށްޓަކާ ކުރާ ހެޔޮ ނިޔަތުގަ ކުރާ އިޚްލާޞްތެރި ކަމެއްކަމުގަ ހަދާނަމޭ، އެ 6 ގަޑިއިރަކީ ވެސް ދަރުމަޔާ ސަވާބު ލިބޭނެ ކަމެއްކަމުގަ ހަދާނަމޭ. އެހެން ވެއްޖާމަ، އޭނަ ވަރަށް ބަރާބަރަށް އޭނަގެ މަސައްކަތް އަދާކުރާނެ. އެއީ ﷲއަށްޓަކާ އޭނާ ކުރާ ކަމެއް، އަދި އޭނާގެ ހެޔޮ ޢަމަލުތަކުގެ ފަތުގަ އެ ގަޑި ހިމެނުމަށްޓަކާ އޭނާ ކުރަމުންދާ ކަމެއް. އެހެންވީމަ ނިދުން އެ ހިސާބުން ފެށިގެން އަޅުކަމަކަށް ވެގެން ދިޔައީ، ނަމާދަށް އޭނާ ތެދުވަން، ނަމާދަށް ގައިގަ ވަރުޖައްސަން ނިދީމަ، މަސައްކަތް އޭނަ ކުރާ 8 ގަޑިއިރު އަނެއްކާވެސް އަޅުކަމަކަށް ވެގެން ދިޔައީ، މިދެންނެވި ހެޔޮ ނިޔަތުގަ އޭނަ ކުރީމަ. ދެން އަޅުގަނޑު މިދަނީ ކުޅެން. ބޯޅަ ކުޅެން ހިނގާދާނެ، ދުވަން ހިނގާދާނެ، ޖޮގިންނަށް ހިނގާދާނެ، ކަސްރަތު ކުރަން ހިނގާދާނެ. މިވެސް ހަމަ ހުއްދަ ކަންތައްތައް އަޅުގަނޑުމެން ކުރާ. އެހެންނަމަވެސް، މީހާ ދުވަން ހޭދަކުރާ 2 ގަޑިއިރާ، މީހާ ކުޅެން ހޭދަކުރާ ގަޑިއިރުތަކާ، މިހުރިހާ އެއްޗަކީ ވެސް ހަމަ އަޅުކަމަކަށް ހެދުމުގެ ޗާންސް އެބައޮތް. ޝަރުޢީ ގޮތުން ހުއްދަ ކަމެއްކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މުސްލިމުންނާ އެއްކޮށް ކުޅެ މަޖާކޮށްލުމަކީ ވެސް އެމީހުންގެ އަމިއްލަ ނަފްސަށް ހަށިގަނޑަށް ލިބޭ ވަރުގަދަ ކަމެއް. ހަމަ އޭގެ އިތުރުން މުސްލިމް އަޚުން އުފާކޮށް ހިތްހަމަޖައްސާ ދިނުމަކީ ވެސް ހެޔޮކަމެއް. تبسمك في وجه أخيك صدقة، ތިބާގެ މުސްލިމް އަޚާގެ މޫނުމަތީގަ ހިނިތުންވުން އެއީ ޞަދަޤާތެއް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އެމީހުންނާއެކު ވަގުތު ހޭދަކުރާއިރުގަ އެ އިޖްތިމާޢީ އަޚުވަންތަކަމުގެ ގުޅުން ދެމެހެއްޓުމުގެ ނިޔަތާއި، އަނެއް މުސްލިމް އަޚުން އުފާކުރުމުގެ ނިޔަތާއި، އަދި އެމީހުންނާއެކު ރީތިކޮށް އަޚުލާޤީ މުޢާމަލާތް ކުރުމުގެ ނިޔަތް އޮންނަ ކަމުގަ ވާނަމަ، އެއްކަލަ ކުޅޭ ވަގުތާ، ދުވާ ވަގުތާ، ފަތާ ވަގުތާ، ފީނާ ވަގުތާ، ހުރިހާ ވަގުތެއް އޮތީ ހަމަ އަޅުކަން އަޅުގަނޑުމެންނަށް ސަވާބުގެ މަގުން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެކަން. މި ބާވަތުގެ ނިޔަތް އޮންނަ ކަމުގަ ވާނަމަ، އޭނާ ކުޅިވަރުގަސް މީހުންނަށް އެއްޗެހި ގޮވާ ޒުވާބުކޮށް، ދެބަސްވެ އަރާރުންވެ ތަޅާފޮޅާ މިހެން ނުހަދާ. އެއީ އޭނާ ކުޅޭއިރުވެސް އޭނާގެ ސިކުނޑީގަ މިހިރީ ކޮބާތޯ ނިޔަތެއް އެބައޮތް. ކުޅިވަރުގެ ތެރެއިން މުސްލިމުން ހިތްތަކަށް އުފާވެރިކަން ފޯރުކޮށްދިނުމާ، ރީތި އަޚުލާޤީ ގޮތުން މުޢާމަލާތް ކުރުމާ، ގުޅުން ބަދަހި ކުރުމާ، ތިމާގެ ނަފްސަށް ޞިއްޙީ ގޮތުން ގަދަކަން ހޯދާދިނުން އެއީ އަޅުކަމުގަ އޭނާ ހީވާގިވުމަށްޓަކާ، މި އިޚްލާޞްތެރި ނިޔަތް އޭނާގެ އޮތްކަމުގަ ވާނަމަ، މި ނިޔަތުން އެކަށި ބޭރުވެގެންދާ އެއްވެސް ކަމެއް ނުކުރާ. ބޭރުވެ ގޮއްސިޔާމު ކިހިނެއްތޯ ވާނީ؟ އެތާ ހޭދަކުރާ ވަގުތަކީ ބޭކާރު ވަގުތެއްކަމުގަ ވާނީ. ސަވާބު ލިބެން އޮތް މަގެއް ސަވާބު ނުލިބި އޭނަ އެދިޔައީ. މަންފާ ހޯދެން އޮތް ވަގުތެއް މަންފާ ނުލިބި ބޭކާރުވެގެން އެދިޔައީ އޭނާ މިދެންނެވި ގޮތަށް މުޢާމަލާތް ކޮށްފި ކަމުގަ ވާނަމަ. އެހެން ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑު ވިސްނާލައިފި ކަމުގަ ވާނަމަ، އަސްލުގަ ކިހާ ބައިވަރު ސަވާބުގެ ފުރުޞަތުތަކެއްތޯ އަޅުގަނޑުމެންނަށް މި ދަނީ ގެއްލިގެން. އަޅުގަނޑުމެން އަނބިންނާއެކު ހޭދަކުރާ ވަގުތު، ދަރިންނާއެކު ގޭގަ ހޭދަކުރާ ވަގުތު، އަދި އެނޫންވެސް ތަފާތު ކަންކަމުގަ އަޅުގަނޑުމެން ހޭދަކުރާ ކޮންމެ ހުއްދަ ކަމެއް، ކޮންމެ ހުއްދަ ކަމަކީ އޭނާގެ ޙަޔާތަށް ދަރުމަޔާ ސަވާބުގެ މަގެއްކަމުގަ ހެދިދާނެ. މި ވިސްނުން އަޅުގަނޑުމެން އައިއްސިޔާމަ އަޅުގަނޑު ބޭނުމެއް ނުވާނެ ޙަޔާތުގެ އެންމެ ވަގުތުކޮޅެއް ހަމަ ގައިމުވެސް ޙަރާން ކަމެއްގަ ހޭދަކުރާކަށް. އޭނަ ގެއްލުންވާ. އޭނަގެ ޙަޔާތުގެ ހުރިހާ ވަގުތެއް ދަރުމަޔާ ސަވާބަށް ޚާއްޞަކުރަން ވިސްނާފި މީހެއްގެ ޙަޔާތުން ހަމަ 5 މިނެޓުވެސް އޭނަ ބޭނުމެއް ނުވާނެ އެހެން ގޮތެއްގަ ހޭދަކުރާކަށް. މީހަކު އިންނަނީ މިސާލަކަށް ހޮސްޕިޓަލަށް ގޮސް ޑޮކްޓަރަށް ދައްކަން ކިޔޫގަ. ގަޑި 2 ގަޑިއިރު އިންނަން ޖެހިދާނެ. ބައެއް މީހުން ފޯނު ނަގައިގެން ހަމަ މީހުންނަށް ޣީބަ ބުނުމާ، ފުރައްސާރަ ކުރުމާ، މި ޖެއްސުން ކުރުމާ، މިހެން ގޮސް ހަމަ އެ ފޯނުގަ ފޯނު. އަނެއްބަޔަކު ޒިކުރު ކޮށްފާނެ، އަނެއްބަޔަކު ޤުރުއާން ކިޔަން، އަނެއްބަޔަކު ދީނީ ލިޔުމެއް އޭނަ ކިޔާފާނެ. މީހަކު އެތާ ޒިކުރު ކުރަން ހަމައެއް ނީނދެވޭނެ ވަރަށް ގިނަ ފަހަރަށް ވަގުތެއް ނެތް. އެކަމު ޑޮކްޓަރަށް ދައްކާ ބައިދޭ ގަޑިއެއްހާއިރުވެސް. އެ އިންނައިރުގަ އަޅުގަނޑުމެން ޒިކުރެއް ކިޔާލީ އަޅުގަނޑުމެން އެއްވެސް ކަހަލަ ވަރުބަލިކަމެއް އަންނާނެތޯ؟ ހަމަ ގައިމުވެސް އެ އިންނަ ވަގުތު، އެ އިންނަ ވަގުތު އޭގެ ޒާތުގައި އެއްގޮތަކީ އޭނާގެ އަންހެނުން ޑޮކްޓަރަށް ދައްކަން، ނޫނިޔާ އޭނާ ޑޮކްޓަރަށް ދައްކަން، ނޫނީ އޭނާގެ މަންމަ ގޮވައިގެން، ނޫނީ އޭނާގެ ބައްޕަ ގޮވައިގެން، މި ހުރިހާ ކަމަކީ ވެސް ހަމަ ހެޔޮ ކަންތައް. އެކަމު ނިޔަތް، އިޚްލާޞްތެރި ނިޔަތް އޮންނަން ޖެހޭނެ. އޮތްޖެއްޔާ އެއީ ވަރަށް ބޮޑު ހެޔޮކަމެއް އޭނަ މަންމަ ގޮވައިގެން ޑޮކްޓަރަށް ދައްކަން ގޮސް އިނުމަކީ. ވަރަށް ބޮޑު ހެޔޮކަމެއް އޭނަ ބައްޕަ ގޮވައިގެން ޑޮކްޓަރަށް ދައްކަން ގޮސް އިނުމަކީ. އަޅުގަނޑުމެން ބަލަނީ ގިނަ ފަހަރަށް އެހެން މީހަކު އެހެން ދަރިޔަކު ފޮނުވޭތޯ، އެހެން މީހަކާ ގުޅާ ބައްޕަ ގޮވައިގެން ފޮނުވާލެވޭތޯ. ނޫން. އަސްލު ހަގީގަތުގަ އެއީ އެހެން ދަރިޔަކު ދާން ހުއްޓަސް އޭނަ ޒުވާބުކޮށްގެން، ވާދަކޮށްގެން ވެސް ތިމަންނަ ބައްޕަ ގޮވައިގެން ދާން އަތުލަންޖެހޭ ފުރުސަތެއް އެއީ ހަގީގަތުގަ އެ ލިބުމަކީ. ބައްޕައަށް މަންމައަށް ޚިދުމަތް ކުރަން އެންމެ މިނެޓެއް ސިކުންތެއް ލިބުމަކީ ވެސް އެ ހޯދުމަށްޓަކާ ވާދަކުރަންޖެހޭ ކަމަށް އެކަން އެނގޭނަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބައިވަރު ހެޔޮކަންތައްތައް އަޅުގަނޑުމެން ޙަޔާތުގަ މިދެންނެވިހެން ކުރެވިގެން ހިނގާދާނެ. ހަމައެކަނި ބޭނުންވަނީ އިޚްލާޞްތެރި ތެދުވެރި ނިޔަތެއް. އެ ނިޔަތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހެޔޮ ޢަމަލުތަކަށް މިކަންކަން ވެގެންދާނެ. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ، المؤمن، އަސްލު ހަގީގީ އީމާނުގެ އަހުލުވެރިޔާއަށް، وقت الراحة بالنسبة له طاعة، އޭނަ އަރާމުކުރާ ގަޑި އެއީވެސް އޭނަގެ ހައްގުގަ އެއީ ހެޔޮކަމުގެ ވަގުތު. އެ އަރާމުކުރާ ގަޑިއަކީ ނިދާ ގަޑި، ގޭތެރޭގަ އޭނަ މަސައްކަތެއް ނުކޮށް އިންނަ ގަޑި، އެހެންނަމަވެސް އެ ގަޑީގަ ހަމަ ހެޔޮކަމެއް. ووقت الطاعة بالنسبة له راحة، އޭނަ ﷲ އަށް އަޅުކަން ކުރާ ވަގުތު އެއީ އޭނަ ރާޙަތު ލިބޭ ގަޑި. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ވަރަށް ބުރަކޮށް މަސައްކަތް ކޮށްކޮށްފަ އައިސް ނަމާދު ގަޑި އައިމަ ހަމަ ހުރިހާ މަސައްކަތެއް ބަހައްޓާފަ، ހަމަ ރީއްޗަށް ގޮސް ފެންވަރާ ނޫނީ ވުޟޫ ކޮށްލައިގެން އައިސް އަޅުގަނޑު މިސްކިތަށް އަރާފަ ނޫނީ ނަމާދު ކުރަން ހުއްޓުނީމަ، މީހާ ހަށިގަނޑު އެއްކަލަ މަސައްކަތްތަކުން ދުރުވެ، ﷲ އާ އޭނާ ގުޅުނީ ވަރަށް ބޮޑަށް ނަފްސަށް އެބަ ރާޙަތެއް ލިބޭ. އެ ނަމާދަށް އަޅުގަނޑުމެން ނުހުއްޓޭނަމަ، ހަމަ މަސައްކަތުގަ، މަސައްކަތުގަ، މަސައްކަތުގަ އަސުރު ގަޑި ދިޔަ، މަޣްރިބް ދިޔަ، އިޝާ ގަޑި ދިޔަ، ހަމަ އެ ދާނެ މީހާގެ ނަފްސުވެސް ވަރުބަލިވާނެ އޭގެ ސަބަބުން. އޭގެ ނަފްސަށް މާނަވީ ރާޙަތެއް ނުލިބޭ. އެހެންވެ އީމާނުގެ އަހުލުވެރިންނަށް ރާޙަތުގެ ވަގުތު، އަރާމު ކުރާ ވަގުތު ވެސް އެއީ ހެޔޮކަމެއް. އަދި އެމީހުން އަޅުކަން ކުރާ ވަގުތަކީ އެމީހުން ނަފްސަށް ލިބޭ ރާޙަތު. އެކަމު އީމާން އަހުލުވެރިކަމުގަ ނުވާނަމަ، އޭނާ މަސައްކަތް ކުރާ ގަޑިވެސް އޭނާއަށް ލިބޭނީ ބަލިކަން. އޭނާ އަޅުކަން ނުކުރާތީ އޭނަ ރާޙަތު ލިބޭނެ އެއްވެސް ވަގުތެއް ނެތް. އަބަދު މަސައްކަތުގަ، އަބަދު ވިސްނާ ފިކުރު ކުރުމުގަ. އެހެން ހަގީގަތުގަ ހަގީގީ ރާޙަތަކީ އީމާނުގެ އަހުލުންނަށް ލިބޭ މިދެންނެވި އީމާންތެރިކަމުގެ ފޮނި ރާޙަތު. އެހެން އަޅުގަނޑުމެން މި ނިޔަތް ރަނގަޅު ކުރުމަށްޓަކާ އެބަޖެހޭ ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން. އޭރުން އަޅުގަނޑުމެންނަށް މިދެންނެވިހެން ހެޔޮ ޢަމަލުތަކަށް ބަދަލުކޮށްލެވޭނީ ހުރިހާ ޢަމަލެއް ވެސް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެންވެގެން ގިނަގިނައިން މި ބާވަތުގެ ވާހަކަތައް، ހެޔޮ ނަސޭހަތްތައް މީސްތަކުންނަށް ހަނދާންކޮށްދޭން އަމުރު ކުރާފަ. وذكر فإن الذكرى تنفع المؤمنين. ހަނދާންކޮށްދޭށޭ، ހަނދާންކޮށްދިނުން މުއުމިނަށް މަންފާ ކުރާނެ. އަޅުގަނޑުމެން ނޭނގޭ އެއްޗެއް ނޫން މީ. އެކަމް އަޅުގަނޑުމެން މި ނަސޭހަތް އަޑުއަހާލީމަ ހިތަށް އަރާފި ދޯ، ތިމަންނަވެސް އެވަގުތު ހެޔޮކަމުގެ ހޭދަ ކޮށްލާނަމޭ. އެހެން ހުއްޓާ އަނެއްކާވެސް ދޭތެރެއަކުން މިހެން ކުޑަކޮށް ފަނޑުވަމުން ނަސޭހަތް މަޑުވަމުން މަޑުވަމުން ގޮސް އަނެއްކާވެސް ކޮންމެސް ނަސޭހަތެއް އަޑުއިވީމަ އަނެއްކާވެސް ދެތިން ދުވަސް ނަމަވެސް ތަންކޮޅެއް މަތީގަ ހުންނާނެ އަޅުގަނޑުމެންގެ މި ހެޔޮކަމުގެ މީޓަރު. ބައެއްފަހަރަށް ދަށްވާނެ، މަތިވާނެ. އެކަމަކު އަބަދު އެއްވަރެއްގަ ހިފެހެއްޓޭނީ އޭގަ އަޅުގަނޑުމެން ހަކަތަ ދީގެން. ހަކަތައަކީ ޢިލްމީ މަޖިލިސްތަކާ، ފިލާވަޅުތަކާ، ނަސޭހަތްތައް އަޑު އެހީމަ، އަޅުގަނޑުމެން ދޭ މީހުންނަށް ވެސް، އަދި އަޑުއަހާ މީހުންނަށް ވެސް އެބަ ފޯރިޖެހޭ ކޮންމެސް ވަރަކަށް މި ހެޔޮކަމުގަ އަޅުގަނޑުމެން ވަގުތު ހޭދަ ކުރުމުގެ. ހަގީގަތުގަ ވެސް އެގޮތަށް އަޅުގަނޑުމެންނަށް އެ ފައިދާ ހާސިލު ކުރެވިދާނެ. އެހެން ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، އަޅުގަނޑު މި ވާހަކަ މި ހުށަހަޅާލީ ތައުބާގެ ތިން ދަރަޖައެއްގެ ވާހަކަ. އެއީ ޢާއްމު ތައުބާއެއް، އެއީ ފާފަތަކުން މީހާ ހަމައެކަނި ތައުބާވީމަ ނިންމާލާ ތައުބާ. އެއަށްވުރެ ޚާއްޞަ ތައުބާއެއް މި ސުންނަތް ކަންތައްތައް، މުސްތަޙައްބު ކަންތައް ދޫކޮށްލެވުނީތީ، އެކަމާ ދެރަވެގެން އޭނާ އަލުން އަނެއްކާވެސް ސުންނަތްކަން ކުރަން ފެށުން، އެކަމުން ވާ ތައުބާ. ހަމައެހެންމެ އަނެއް ކަމެއް އެއީ ހުއްދަ ކަންތައްތައް ހެޔޮކަންކަމަށް ބަދަލު ނުކުރެވި، ޙަޔާތުގެ ބޮޑުބައެއް ދިޔަތީ އެކަމާ އަޅުގަނޑުމެން ދެރަވެގެން ވެސް ހުއްދަ ކަންތައްތަކާ އަޅުގަނޑުމެން ޙަލާލު ދުނިޔަވީ ކަންތައްތަކުގަ އުޅޭ ވަގުތު ވެސް ﷲ އަށްޓަކާ ކުރާ އަޅުކަމެއް ގޮތުގަ ބަދަލުކޮށްލުމުގެ ފުރުޞަތު އަލުން އަނބުރާ ހޯދާ، ޙަޔާތުގެ ބާކީ އޮތް ހުރިހާ ވަގުތެއްގެ ނިދުމަކީ ވެސް، ކެއުމަކީ ވެސް، ބުއިމަކީ ވެސް، ކުޅުމަކީ ވެސް، އަޅުގަނޑުމެން އަނބިދަރިންނާއެކު ވަގުތު ހޭދަކުރުމަކީ ވެސް، އަޚުންނާއެކު ވަގުތު ހޭދަކުރުމަކީ ވެސް، އަޅުގަނޑުމެންގެ ދަތުރަކީ ވެސް، ހުރިހާ ވަގުތަކީ ވެސް ހަމަ ނިޔަތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހެޔޮ ކަންތައްތައްކަމަށް ބަދަލުވެގެން ދާނެ. އޭރުން އޭނާގެ މުޅި ޙަޔާތް، އޭނާގެ މުޅި ޙަޔާތް ހަމަ އެއްވެސް ސިކުންތެއް އިސްތިސްނާ ނުވެ އެއީ ހެޔޮކަމުގެ ފަތުގަ ލިޔެވިގެންދާނެ ވަގުތެއްކަމުގަ ވާނެ. ކިހާ ބޮޑު ނަސީބެއްތޯ އަޅުގަނޑުމެން އެގޮތަށް ޢަމަލުކުރުމަށް ތައުފީޤު ލިބިއްޖެ. އޭރުން އޭނާ މުޖްތަމަޢުގަ އޭނާއަކީ އޭނާގެ ނަފްސަށް ފައިދާ ކުރާ ހަމަ އެހެންމެ އޭނާއެކު މުޖްތަމަޢު ދިރިއުޅޭ އެހެން އަޚުންނަށް، މުސްލިމް އަޚުންނަށް ލާބަޔާއި މަންފާ ކުރާ، އޭނާގެ އަނބިދަރިންނަށް ހެޔޮ، އޭނާގެ އަޚުންނަށް ހެޔޮ މީހެއްކަމުގަ ވެގެން ދާނެ. އެއީ އޭނާ ހުރިހާ އެންމެންނާ މުޢާމަލާތް ކުރާއިރުވެސް ރީތިކޮށް ދަރުމަޔާ ސަވާބު ލިބުމުގެ ނިޔަތުގަ އޭނާ މުޢާމަލާތް ކުރަމުންދަނީ. އެހެންވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފަވޭ، މުސްލިމުންގެ ތެރެއަށް ނިކުމެ، މީހުންނާ އެކުގަ އުޅެ، އެމީހުންގެ އުނދަގޫތަކަށް ތަޙައްމަލު ކުރާ މީހާ ހެޔޮކަން ބޮޑޭ، މުސްލިމުންގެ އުނދަގޫތަކަށް ނުނިކުމެ، އެކަހެރިވެގެން އެމީހުން އުނދަގޫތައް ތަޙައްމަލު ނުކޮށް އުޅޭ މީހާއަށްވުރެ. ގޭގަ ފިލާ އިނުމެއް ނޫން މިނޫން. އަޅުގަނޑުމެން މުސްލިމުންގެ ތެރެއަށް ނިކުމެ، އެމީހުންގެ ފަރާތުން ވެސް ބައެއްފަހަރަށް އުނދަގޫވެ، ހިތްހަމަނުޖެހޭ ކަންތައްވެ، އެއަށް އަޅުގަނޑުމެން ކެތްތެރިވެ، އެމީހުންނާއެކު ރީތިކޮށް މުޢާމަލާތް ކުރުން އެއީ ހެޔޮގޮތަކީ. ފަހަރެއްގަވެސް ހަމައެކަނި މީހުންނާ ގުޅުމެއް ނެތި އެކަހެރިވެ ތިމަންނަ އިނުމެއް ނޫން. އަޅުގަނޑު މުޖްތަމަޢު ތެރޭގަ އުޅެމެ، އެހެން މީހުންގެ ފަރާތުން ދިމާވާ އުނދަގޫތަކާ އެމީހުން ކިޔާ އެއްޗިއްސާ މި ހުރިހާ އެއްޗަކަށް ކެތްތެރިވެގެން ރީތިކޮށް މުޢާމަލާތް ކުރީމަ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް އިތުރުވެގެން އެދަނީ، ހެޔޮކަމުގެ ފުރުޞަތުތައް އަޅުގަނޑުމެންނަށް ފަހިވެގެން އެދަނީ. އެހެންވީމަ ޚުލާޞާއަކީ، ތިންވަނަ ދަރަޖަ އަޅުގަނޑު މި ފާހަގަކުރީ އެއީ، ހެޔޮކަންތައްތަކަށް އަޅުގަނޑުމެން މުޅި ޙަޔާތް ބަދަލުކޮށްލަދާނެ ގޮތް. އެހެން މި ނުކްތާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ސަމާލުކަމެއް ގެންނަން ޖެހޭ. އިރާދަކުރެއްވިއްޔާ މާދަމާ ރޭގަ އަޅުގަނޑުމެން ތައުބާގެ ފިލާވަޅު ނިންމާލާނީ، ތައުބާއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާފި ކަމުގަ ވާނަމަ، އެ މީހެއް ކިބައިން ފެނިގެން ދާނެ ބައެއް ޢަލާމަތްތަކާ ބެހޭގޮތުން ވާހަކަ ދެއްކުމަށްފަހުގަ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.